ขยมประกาศนาขยมส่งกราดไว้บังคุมปฎิจกุลประสามกรุปองชิติสการะหากำตูนในศาสนาอิสลามหนึ่งศาสนาอิสลามได้บานเชิญชูรุมในขนมอาการนี้ชิติกรุปไอจะดองลูกจุนเตียวอ้อลูกลูกใส่ผิวชีดอันตรายชีดได้บานเชิญในขนมชูรุมในขนมอาการนี้ส่งกรุปจะพบบองลูกเย่ลูกตาลูกอมมีมีบองปนชูรุมชีดต่างอ้อได้บานเชิญชูรุมในขนมอาการนี้ชิติกรุปนักกลักปีขยมกนาขยมนั่งแผ่ยีថ្ងៃនេះខ្ញុំបកការណាខ្ញុំនឹងភារកិច្ចពិតជាមេការីរីដែលបានវិលត្រឡប់មកទឹកខេត្តស្រុកទឹងត្រង់សាជាថ្មីម្ដងទៀតបន្ទាប់ពីថ្ងៃទី13ខែតុលាឆ្នាំ2012កន្លងផុតទៅដែលខ្ញុំបកការណាខ្ញុំមកកាន់ទីនេះដើម្បីចែកបានកម្មសិទ្ធិសម្រាប់ប្រជាជននៅពេលនេះការដែលខ្ញុំបកការណាខ្ញុំនឹងភារកិច្ចមកថ្ងៃនេះយើងមានកម្មវិធី2ដែលត្រូវធ្វើបញ្ចូលគ្នានៅទីនេះនោះគឺនៅត្រង់ថាទី1ការសម្ពោធអាគារសិក្សាថ្មីមួយខ្នងសង់330បន្ទប់ដែលមាននៅទីនេះដែលព្រះជាជំនួយដល់សប្បុរសពីប្រិយមិត្តសប្បុរសជនរបស់វៀតណាមហើយទី2យើងធ្វើពុទ្ធាពិធីពុទ្ធាភិសេកប្រពុទ្ធរូបទ្រង់ផ្ចាញ់មាសនៅវត្តព្រះមហាសុទ្ធសវណ្ណគិរីបឹងដៃហើយក៏ជួនគ្នានៅថ្ងៃពិសាខបូជា15កើតខែពិសាខផងដែរខ្ញុំប្រកាសថាខ្ញុំពិតជាមានការរីករាយដែលឃើញថាសមិទ្ធផលទាំងឡាយបានលេចចេញជារូបរាងនៅក្នុងទឹកដីរបស់ខេត្តកំពង់ចាមនិយាយជារួមនឹងនិយាយដល់ហើយគឺនៅក្នុងស្រុកទន្ទ្រមរបស់យើងនេះអនុញ្ញាតឲ្យខ្ញុំបកការណាខ្ញុំបានយកឱកាសនេះដើម្បីសម្ដែងជូននូវការកោតសរសើរចំពោះការខិតខំទាំងអស់របស់ថ្នាក់ដឹកនាំក្រោមជាតិជាថ្នាក់ខេត្តថ្នាក់ស្រុកនិងមូលដ្ឋានអំបញ្ញមិញឯកឧត្តមអភិបាលខេត្តលុតលំថៃបានធ្វើរបាយការណ៍ពាក់ព័ន្ធជាមួយនឹងការរីកចម្រើនរបស់ខេត្តរួចមកហើយហើយខ្ញុំប្រកាសថាខ្ញុំក៏សូមបញ្ជាក់ជូនផងដែរថាក្រៃលោកមិនតាន់បានស្គាល់អារម្មណ៍ហ៊ុនណេងដែលជាបងប្រុសបង្កើតរបស់ខ្ញុំប្រកាសថាខ្ញុំបានចូលនិវត្តន៍រួចទៅហើយអំបញ្ញនេះគឺអារម្មណ៍លុនលឹមថៃជាអភិបាលខេត្តថ្មីដែលបន្តការងារណាសូមឥឡូវសួរថាតើហេតុអីបានជាដាក់ឲ្យបងប្រុសចូលនិវត្តន៍មិនក៏មកឲ្យនៅបន្តធ្វើអភិបាលខេត្តច្បាប់គឺច្បាប់តើគេចូលនិវត្តន៍ហើយគឺត្រូវចូលនិវត្តន៍ហើយអាហ្នឹងពីមុនពាជជាមួយនឹងចង្វាយខេត្តដទៃទៀតប៉ុន្តែច្បាប់របស់យើងបានកំណត់ថាអាណត្តិរបស់អភិបាលខេត្តរាជធានីខេត្តក្រុងស្រុកខណ្ឌមិនឲ្យលើសពី4ឆ្នាំដូច្នេះយើងបានដាក់ឲ្យចូលនិវត្តន៍ប៉ុន្តែអភិបាលខេត្តអតីតអភិបាលខេត្តរុណេងដែលពេលនេះកំពុងតែធ្វើការវះកាត់នៅកំពុងធ្វើការវះកាត់ក៏នឹងឈរជាបេតិជនតំណាងរាស្ត្រនៅក្នុងខេត្តកំពង់ចាមនេះផងដែរដូច្នេះក៏ពិតជានឹងកិត្តខិតខំបន្តរួមចំណែកជាមួយនឹងប្រជាជននៅខេត្តកំពង់ចាមនិងនៅក្នុងស្រុកទឹងត្រង់ដែលជាស្រុកកំណើតតតតាមរកខ្ញុំបកណាខ្ញុំសូមយកឱកាសនេះដើម្បីថ្លែងជូននូវការអរគុណជាមួយលោកវេវ៉ាន់លេវ៉ាន់គៀមដែលជាអគ្គនាយកក្រុមហ៊ុនវាយកូនគោលឡុងថាញ់ដែលបានបរិច្ចាគថវិកាសម្រាប់ការកសាងនៅអគារសិក្សានេះសូមឯកឧត្តមលេលោកលេលេវ៉ាន់គៀមឡើងសូមអរសាទរបន្តិចហើយលោកយឿងកុកមិញដែលជាអ្នកបរិច្ចាគមួយដែរនោះសូមហើយលោកស្រីលេវ៉ាន់គៀមដែលជាកូនរបស់បានមកគេដែរអើបានចូលរួមអញ្ចឹងទាំងក្រុមហ៊ុនរបស់គាត់ទាំងកូនរបស់គាត់បានជួយធាវីការសម្រាប់ការកសាងនិងការបំពាក់បរិក្ខារនៅទីនេះរហូតទៅដល់56,000 ដុល្លារសហរដ្ឋអាមេរិកនេះជាចំនួនទឹកប្រាក់ដ៏ធំមួយ
ดาลยื่นเชื่อมแพร่เชื่อมวยคณีหายเข้มเชื่อมวยโลกเลวันเกียร์ไม่คลับไว้โกนโกเชื่อมวยเคียเข้มเหมือนตอนบานซองสักพอปัตย์ได้อหกาซองสกายผัวเปรนกเข้มดอกปูทมปีดอกดอกปูทมหายเวียกชกซอยกำลังพ่ออาก็ได้บุกรีดาวแต่ไว้โกนโกกลายโกนโกกลายก้อนนั่งกลายทมเนาะไอ้ท่านจะสังดาทมจีเกนในประเทศเวียดนามโอ้ยก้อนก้อนตรังก้อนเสียไปหรือไอ้เลยก้อนไหวเมียหรือจันได้ปัญหาเลยก้อนกราบิกาแวกการได้ไปเชียมก้อนก้อนได้เลยสักดีตีนบ้าไงเนื้อสิเยอะก้อนได้เยอะเดือดของได้เยอะของเดือดใช่ไหมตามจู๋ละเปิดแต่ขย่มในยี่ชีพชาเวียดนามแบบนี้คือเกย์ทาขย่มเชียร์ย่องเวียดนามปนเปิดแต่ขย่มในยี่ชีพชาอังกฤษเกย์อัดทาขย่มมาย่องอเมริกาเรื่องย่องไปเด้อนะขย่มนั้นเคยเรื่องมวยเจ้เรื่องประวัติมันเนื้อได้เวียดพีคลังแบบใบจะใบเป็นไงอันนั้นขย่มยี่ได้ย่อมันนึกได้เพียงครั้งคือใบปัญญาบอกไงเขยิมในคณะเขยิมในจำบานเย่เย่ประวันได้จริงจ้ะไงมาเพียงใครมีตัวน้าชั้นนำมาป้อนประบุรอยเจ็ดสับผมปื้ฟลองเตอร์เวียนามดอกไงมาเพียงมวยใครใครมีตัวน้าใครประมวยชั้นนำมาป้อนประบุรอยเจ็ดสับผมปื้นก็บ้านโจ้ตอนนั้นตึกในเวียดนามตอนนั้นภูมิลางจินขนมสระบุรีหนึ่งตอนนั้นภูมิในวาลือเจนอยู่ภูมิวาลือตึกลางจินนักน้องอาเดนจักรกระซูเจนไปนั่งเต้ตอนนั้นสระบุรีหนึ่งบายรู้ไปเลยนี่ก็ยกย่อมตะซัวจำไรตะซัวจำไรซัวตั้งไปมองไปจะผมเปิลกะละหังนี้ซัวเราโหดมองมาตอนนั้นเรายกซัวทำราทำราสรับตอดอลเปิลมองไปเชื่อมาตอดอลกลายุบสรับสู้พี่จำนวนกองตอบตาอังกับเบมลูกไอ้นั่นคือท่าเมียนมนุษย์ประมาณสรับเตะเขยิมท่ากองตอบเขยิมเมียนอังกับเบมเขยิมเมียนจำนวนเชียงปีปอนเนี่ยปนเตะในเปิลเด็กเขยิมเจงกับนามาเนี่ยกองตอบนี่ในซอลมาปอนผมเปิลร้อยเจ็ดสมบูรณ์เนี่ยสรับเตะลูกตาสักปรามนั้นใส่มอหรือมองคือท่านอยลาวนังนอยลาวิเศษหวงนอยลาวนั้นคลอบลืมหมามัดในไอ้ลางจีนหัวจะเฮยบานตะไคร้ใหญ่พูดใหญ่พูดตายยืงไปชงอลวิชงอลต้องท่าเต้ายังไม่บานจะกวาดใส่ลืมอะไรเพศาท่านอยลาวใหญ่พูดหนึ่งเนี่ยบอกไปบอกเขาดอลต่อทำไมนังเธอไอ้สลับตะเจ้ไปอังบองเจ้ไปอังบ่อยดอลตะเกียสำลอดคลังเจ้แผงมากองไอ้คือท่าเกวัยงบยังสำลังตะเบิดมกประเทียนกองสะแผงนั่งอายุตวงหกสับหลายจะว่าจะก่อนเจ้แผงละยังดังกลุ้นเจ้แผงบานแต่งด้วยได้จับรังบ่สายชีพิซาแผงอัมพีปัญหาแต่ต้องอังกฤษตอบสัตตตาน้องก็เจ็บแผงก็ใกล้ทำไรไอ้บ่อไผ่เถื่อหูกลุ่นน่ะเมียนอาภัยเมียนอาภัยนักเคยเนี่ยไอ้ที่ต้องจานได้จังอาเปิลน่าจะเมียนปัญหาไอ้การล้างกู้เต็งแต่ใบปัญหาในเปิลนั่งนี่มาเต็งจริงจังมนุษย์เข้าเกณฑ์ในต่างไอ้อาอะไรเนี่ยเอาแต่เมียนเรื่องไอ้อาซ่อนอันกรออย่างไหมกู้ใบปัญหาในเปิลนั่งหรือบ้างใบปัญหาในเปิลนั่งสู่เปิลเรื่องชนะปีปอนด์ดำมวยอาเปิลไปเชียร์ต่อไว้ขี้เรียนอะไรอะไรก็ไว้ในอะไรตะมอนตากระใบเนาะเอาไว้มาร้อยเมาใบไปง่ายนั่งก็มองเอาอะไรไว้มาร้อยเมาอัดโต้เปิลนั่งเชียร์ตาราไฮนั่งไอ้ชนะปอสมบัญกับเรื่องทมใส่สับกิโลเมตรโจ้ตึงน้องจำทางอัดเลยอะไรไว้ในอะไรนิ่มเนื้อสิบดอลเอาทำไมจึงแต่มกตุบอ่อยชอบต้องอ้อหายเปล่าปะอากับเรื่องทุนทำนะดำไปตุบตัวทำไมจึงแต่มกกับมอยรุ่นชูดอลแต่จับรามไว้คือแต่ดอกปมเปิลนี่ดี
ไอ้น้องหายตู้โทรศัพท์สมจอจ้าเปิลได้ไว้ประเพลียมเพียงนาเพียงชกมาปรับเตียบันจังเอาปรับเตียบันบันไงรงจำรงจำได้เตียรอมได้กาเปียจิตไทยสวีประวิทย์วงสวรรค์ตู้โทรศัพท์มายังได้ปีนัดปีเปิลบันไอ้เปิลได้เพียงนาเพียงปรับเตียบันแต่ดอกนาทีบงสารับปีเปิลจ่อปีถึงเลิกบัญชีปีถึงเลิกเอาจ่อมองครับอันนี้เอาไว้กับเรื่องท้องกุ้มหรอกผมเปิดตั้งดับในที่ให้ตู้ซับจ่าจ่าโอเคจ่าจ่าอันนั้นไงน้องเสือในน้องเสือก็จะในเสือในในน้องเสือไอ้จุ่มเรือตะก้อแน่ไปเตือนใจเอาเมียน่ะซ้อนอ่อนขอก็จะไปไปงาหมองไปหึงเวงใจยังบ้านน่ะประมาณน่ะติดกระลองเตือนมันข้าแล้วก็ทักย่อมกระนาบย่อมกระปงดับเพย์โอ้มันนึกเพย์โชดยังไว้มายางนี่ได้อันนั้นคือปนได้เย็นใจเลยจ้ะอะไรมันบอกมาเออไอ้ดอนลูกเลวันเตรียมอันนั้นคือกอดกายโกโก้ตารางโกโก้แล้วกอดเวียปันได้ไงก็ได้โอเคคือทักย้อมปุ๊บมันจะปัญหาปันได้บาสันจะไว้ประกวดไงก็เอาเป็นประกวดจะบอกตะเกียบไม้ได้แต่ประกวดตารางเซ่ตารางตายดังตั้งไปอาอาลมีเลยจะกันนะไอ้กันนะไว้จะกันนะดังเฟ้เวอเลยไหนไอ้ถึงไม่ยอมไว้ยังไงตายยังบาสันจะนัดประกวดคือเตยประกวดเตยตารางเซ่หรือก็ให้มาประกวดตารางเที่ยวน้องรองบอยโยสมาอยู่น้องมาเตอร์ตารางเที่ยวตารางไอ้นั่นไงไอ้ออกคนนะหายตามหรือยะไอ้ดอมทองคนหรือไอ้ดอมทองคนเมียนตำแหน่งน้องชอบจมูกนึงลูกเลวันเปลี่ยนแต่บ้านซองสร้างซองในสลานนี่เขากดจ้องสร้างซองสลามากน้องน้อยน้องสลบกันนะตบกยองนะยองดำรองยังได้ก็ส่งเอาเขี้ยมกระนาเขี้ยมชื่อเรื่องเอาเขี้ยมกระนาเขี้ยมกับบ้านตู้ทรัพย์มาบองเปล่าคนหนึ่งนี่ได้ติดเธออาบบาคายกาบเปรมุนุตายืนกู้ก่อสร้างสลานี่ในกลายหน้ายังเด้เอาอยู่ซ้อมรุมนั่งตุนระบอกกีป้องโบกจมูกนั่งตีตังประวัติศาสตร์นี่ฟังได้ยืนดักอาเกียนี่มุ้ยตื่นจี้วิจิไลใบจอนสามสิบประตูเต็มรอบยังเด้แต่ไรนี่ในซาลตัวใบถ่ายยังก่อสร้างอ้อที่ที่เรียกยางทมมาจำนวนได้ก็ปัจจัยในในทมนะระซาตุกในนี่อาจารย์กนาเข้มทรมานบานในเยกาปีมวนในกาปีเมงทรมาเลงใส่ในในนั่งใส่ในคนใส่มาเลงในท้องสลานั่งน้องน่ะปีดาวมันนุบิทีไรที่ขนมเค้กกระปงจามกาปีสมัยดาวโดยเชียงเมียนวิทยาลัยตรมตะปีด้วยวิทยาลัยแต่กระปงจามนั่งวิทยาลัยสกุลโดยเมียนตะปีนั่นสิไอ้ในนี้เมียนแต่ตรมอนุวิทยาลัยที่ปัจจัยในสระบุรีตรังปัจจุบันนี้อนุวิทยาลัยเมียนกรุ๊ปกลุ่มอ่อนแต่หายหายนั่งเมียนวิทยาลัยระหุตระดับใบมีนวิทยาลัยระหุตดาลใบได้ยื่นบานสร้างซ่องดามใบดอกไม้ปัญหาสำหรับประชาชนระบอบยืนปั้นใต้ไอ้เลยนี่ยื่นไปนัดหนักน้องกรอบขั้นตู้เตียงวันดีบอลต่อปีกาดักเจงนึกแต่กระได้คลายกาสันตุกหายตรบานตรุษไปนัดลางวิ่งในชั้นปีปอนผมใบหายตรจุ่มรุ่นยืนนี่เอาสำหรับในครองชั้นปีปอนดับใบปีปอนดับปียังไอ้เลยยื่นไปนัดจิตตู้เตียงในบรรดาคุ้มเอาเมียนันลูกวิทยาลัยขนมมาคุ้มเอาเมียนันลูกวิทยาลัยมวยไอ้เลยยืนสำหรับบ้านจมูกละทานเฮ้ยนึกเสตต์ตาดับบอนภูมิพี่ไอ้สารดาปีกันไล่มวยปีภูมิมวยเตยกันไล่มวยคือเมียนกาละมานะมันไอ้เตยก่อสร้างอนุวิทยาลัยมาคุ้มมวยบ้านมวยเตยเพราะเป็นยี่อัดเมียนเกาหลีเรียนอัดเมียนเกาหลีเรียนปนแต่ในวันนาไปแต่เจ้าตองจะมุ้ยนั่งไอ้ตัวตะบานคือยื่นบานสำหรับสับกรุงไงปนไตเขี่ยมกระนาเขี่ยมจ้องเชียนมาจะเมียนเทียดในเปย์กับหมกเชียนในตรังถ่านในเปย์ข้าคือคุ้มเบียดทมเบียดเวเวงเบียดเวชไงเบียดโดยฉะนั้นยื่นกู้มันไตขมนัดตรำไตมวยคุ้มอนุอวิชัยมวยตีมวยคุ้มไอ้เบียดอนุอวิชัยใช่ไหมโดยจะคุ้มเปี่ยมกับขนาดคุมเปี่ยมกษณะบาลในเยธาเอาไปชีพรัตคือมันจะรู้หายไปดิปันไตคุมเปี่ยมกษณะคือเลือดเดิน
ปรอยตามดองกันเลยนั่นก็เวงเป้ยันเต้ปอบไว้กุมเป้ก็สนาจับปีเจิงพนมไปสกายทะเลตะซอเป็นดองสังทับประมวยประปลกะโลไม้นู่ปอบไว้ช่ายนะโดยช่ายเยอะอาจนั่งเมียนอนุบุเชียร์ไล่ในไปสังกายโดยจะเมียนให้เต็มหนังเมียนอ่ะเมียนให้ยันกระทานนี่ชื่อกับรูมวยรูสายจ๋าคุมเปี่ยมก็สนาจิตคุมมวยก็ปัตตายเมียนอนุบุเชียร์ไล่ได้ตั้งปีได้จังเต้ไงใครคุมระดับที่ได้เมียนรัฐเพียบดามใบกัดบ่นทอยกาทั่วระนาระบอสเซขยมประกาศนาขยมช่องเอาสักซาบ่นแทนได้มันกับนัดท่าคุมมวยเมียนอนุบุตรีไล่มวยคุกมวยที่ตรายตายบังการเอาเมียนอนุบุตรีไล่ตามผู้มาสักสักซาตายมาเรามันจำไปทำเนี่ยแต่บุ้ยเนี่ยอาจเมียนปีอาจเมียนใบเมียนบุ้นแต่ตามกำนันระบอกซะแต่ตามกำนันระบอกซะยังยังอาจเชื่อแต่ได้ดำเนินการนู่นได้สถานเปรียบเวียบานพลับโดปีก่อนซะได้เราสลาเรียนนั่งสลาเรียนได้เราก่อนซะวิ่งเราได้ใบยังกัดบ่อนถอยกาบอกบ่องจ๋อกาสักสักปีเซ่คือจมพวกกมาไรแต่มาเรานี่จะปัญหาได้เยอะกู้ตายตายปีนัดหายตายทั่วตายเลอะเรื่องนี้ได้ซาตายในครองสกจังตรองนี้เมียนคุมมวยคือคุมเพียงกับสนาบ้านอันวอดเฮาปนตายก็ตายปีนัดเมื่อภูมิศาสตร์ระบบแปรน้องภูมิศาสตร์ระบบปอบตะงูนหรือภูมิศาสตร์ระบบบดาคุ้มดาเตี้ยในกันไหนมีซอจะได้ยินจะได้ได้เยอะอายปีนัดเมื่อบังการบ้านคือบังการดามใบกัดบันทอยในการทั่วถึงหน้าระบบซะเพราะอาได้อบมาถ้าบูนกิโลเตยแปมกิโลเตยแปมกิโลมาอาเตยนั่งมาไปดับกิโลได้ดับกิโลได้จำนายกาชีกังหรือก็จำนายชีโมโต้ก็อาจนั่งเมียนตบรายการบอกวิโดยใช้ยื่นตรายปลอดในระเบียบนี้ดับไปปลอดเราก็เอาอยู่จนนั่งก็มาระบอกยื่นอาจประกาศบานการเรียนสดตัดอาจพูดตบไปหายสมออกคนซาจิไม่รองเชื่อจุปโลกเลวันเกมโลกยื่นกองบิ้งก็โดยเชียร์ลูกใส่เลนูทียืดบานสกายตะโกนใส่ระบบในตะเกียมนะบานโจร่วมในกำลังการช่วยอุปถัมภ์สำหรับวิสัยศึกษาธิการในที่นี้หายจ้อมนั้นสลบกับนาระบบเข้มงวดเข้มหายกลางเตี้ยเกี่ยวศึกษาเนี่ยคือโลกใส่โกนระบบโลกเลวันเกียมนี่กับบานพอดอลในแถวอีกาสำหรับกาบ่มเปี้ยกลายเปี้ยเกียนี่คือบ่มเปี้ยคอมพิวเตอร์ใส่สับเครื่องปรินเตอร์ปรามเครื่องมาซิมทอดจำลองปีเครื่องหายก็ลองเตยยื่นกับบานตำล้างปปอนอากิสุนีนั่งเรียบจอมปปอนอินเทอร์เน็ตอันนั้นคือยื่นโดยเชียวเมาเรียบจอมเรียบบุหรี่อันนั้นการในบริษัทสมิธบ้าบริษัทสมิธบ้านมาเรียบจอมอันนั้นบ้ากระทรวงเตยจอเลยแม่นมันได้สร้างกบีเลยอันนั้นคือพลายบุญเซนจิตใหญ่ร่วมคางกระทรวงเตยจอมาถือต้องออกบกสลบจมุ้ยนั้นคางพนักในกรมพลในเวียลโกนโกลลองทั้งบกนักการคัดค้อมต้องออกระบบคณะกรรมการสลาเรียนในยุคก็โดยเชื่อลูกครูนะครูในสลาเรียนเราบอกเยอะแล้วยังสลาเรียนเราทำไมเอ้ยเวลาเอ้ยวันใดอ่ะไว้เวลาเชียงเทียบเขี่ยงกระดาเขี่ยงส้มคุ้ยคุ้ยโกนโกนต่างไรคัดคอมเรียนเอ้ยกูแก่ครูเรียนเอ้ยหล่อสักเกรดจุ๊กเอ้ยบ้านปากแก่เติบเวียซ้ำสลบเชื่อมุ้ยนั่งสลาทำไมอ่ะบอกเยอะหาสถานเพียบนี่เวียเขาเครียดได้สลักการเป็นชนะมาปอนผมบัวรายเจนสมบูรณ์ได้ปอนปอนบ้านแบบพลังติ๊กต้องอัดหายนู่อาตาอินุหายกล่าวปีนี้ในอาณาจักรมุ่งนั่งในเย่ตลอดปัญหาปฏิจจ์อาณาจักรเอาเชื่อมการนาเชื่อมบ้านในเย่บัดแห่บัดได้ท่าโดยแอดัมอาปิบาแคดบ้านเพื่อระบายการจูนอมันบัญหายแคดกับพงจามบ้านตัดตู้สมบัติพอจามนะได้เชื่อมการนาเชื่อมมันเรียบรอบลายวิ่งโนตีปนแต่เชื่อมการนาเชื่อมจ้องจมเรียบจูนจมปูแน่สังตรองนั่งแน่กลยชมาก็โดยเฉพาะกับวงจามแต่มูลหายนั่งตู้แจงประเทศกัมพูชาพองได้ค่ะ
ในชั้นปีปอนดับพรำขังบกนี้การท่านในกาซองสร้างซองสเปียนฉลองกัดตุนเล่เมกงจอบตรอยตึงตรองระบอยยืงเตยสกุยชวานั้นเตยบ้านบากาท่านในชั้นปีปอนดับพรำขังบกอันนี้เอาเชื่อมประการนักเชื่อมบ้านในเยรูนีบดได้ดามใบบังเจ้าจูนเนี่ยสึงตรองเนี่ยกรุชมานั่งเป็นจุนในแทกกระโปรงจางแต่เล่ไม่กองระบายเยอะนี่เมียนสเปียนมาจำนวนเฮยตามลองแต่เล่ระบายเยอะคือแต่เล่คือสเปียนมันจะเพียบการเป็นจีจันเซกงได้ชอบเตยปุ่มได้หลายโจปตอเมาคือเมียนสเปียนตะเลเมกงมัตเพียบกัมพูชาจันตะเลเมกงได้ชอบสำหรับตอบชอบตะไคร่เปรียบีในครั้งไคร่ตะได้ไคร่ตึงใส่ยืมเมียนกับโรงมวยเทียดเธอสเปียนในตีรุมไคร่กระเจดามใบตอบชอบเลยตะการสอบสนตุกไคร่บัตรบอกไปอาไคร่กระพงทองไปต่อชอบไปไคร่กระเจหมดแล้วมาดาลยังนี้มุนนั่งตะดาลตีรุมแคร์กับวงจามได้เมียนสเปียนกี่สุนัขได้สเปียนระบาดจับปนนู้ยืนนั่งเธอสเปียนมวยจีดได้ตอบจอบเลยเจงปีสระวงผมกัดสระโกรชมามาดาลตรมเปรจีหายเธอสเปียนจองทะเลเมกงกัดมาสินตรองระบาดยืนนั่งตอบจอบเลยเตยจักรลือนี่ทัดในขนมกับโรงหายกับโรงนี่ปากก็เจ็บมากประกาศจีบาบัวเอิงนั้นคือเวทท่านในขนมกบร้องได้เยื่อบ้านดั่งจีบไปกับเพียบกบร้องสำหรับกาอันวัดในขนมชนามปีปอนดับปรับเยื่อเมียนไปกับเพียบกบร้องตาปีปอนดับใบเธอในนาปีปอนดับบุญเธอในนาปีปอนดับปรามเธอในนาถ้าไม่ก็มันดั่งปีปอนดับบุญเดี๋ยวละฮะอาปีปอนดับบุญยื่นตรกาแทบิกาดับใบเธอกับไรสิไอ้กับไรนี่กู้ยื่นดั่งจีบไปกับเพียบในขนมชนามปีปอนดับปรามไปปีปอนดับปรามปันปีปอนดับปรามวิชับนะไม่บากไม่บากมาดาลเลยยังเทบกันไปเป็นนี่แต่ดาลชนามปีปอนดับปรามในตมันยามกลางเย่สำหรับยื่นเลื่อนแต่สำหรับผู้รองจำลางเธอในยุโรปได้เติบเปลี่ยนยืมว่าการรองจำยืดนะมามองด้วยมาแค่ยังนะยังเทอะไรแต่จอมเธอในยุโรปได้ปันแต่มันจะเกิดดิมันจะเกิดดิไอ้คือทาเกดโดยเชียเกทาเออไม่ตาเยอะอันนั้นเรื่องระบอกเกดถึงชอบแต่ช่องก้อนแต่ปัจจัยจูนผ่านก่อมร้องก่อสร้างนั้นเพลย์ตอบชอบมวยนี่แต่ตอบชอบปีขางสอบตัวมุมบุ๋มปีสายเสียมกัดเบี้ยต่อชอบหายทะเลาะมากรุ๊ปมาระบอกเยอะนี่ไอ้กัดตามอะไรตรองชูปะต่อปะต่อเบี้ยชอบเมาชอบเวจีวิเปรจีตอบชอบมาตึงตองบ่อยืนนี่เพลย์ชอบไอ้ต่อเคลียร์เลยกระหุ่นหายเพลย์ตามตะบอลนี่ภายในตรายกังยืนนี่บานตอบชอบปีรู้ตีรวมแค่กับวงจามมาดาลฮันจีมาดาลตึงตองนี่บานล้างแต่เพียงกับสนาแปรนดงกับวงเชียดพวกตึงบังเรย์ชอบจมวยนักแค่กันใจอ่านนั่งภายในคางออมสองคางทะเลไม่กงดอกภายในมาคางเทียดนึกข้างตรายมาข้างคือบานตอบชอบปีแค่กันเจ๊กัดสระโคลงกัดสระโกยชมากับปุ้งชั่วเตยตะวงวงยังบานกิตาอ่านนั้นคือเมียนจำนองแต่ต้องบ่าวีในใส่ตะโกนเนี่ยเปี้ยมสไนชิมเนี่ยก็ขนมอะไรในเปลี่ยนสางสไนโรจะเมียนสเปียนสางสนายโน่บ้านสกัยท่าประปุ่นยอมกระดาเขียวไม่กินเลยถอยมาข้างจังอะไรก็ถอยกอบชูนเลยอันนั้นดูจิตสเปียนสางสนายมวยเทียบได้โอนจิวดเนี่ยเปี้ยมนาตะโกนเนี่ยเปี้ยมสนายเชียมเนี่ยก็บองสมะโอนสมอให้เราเจอแต่ตัวว่านั่งเรื่องอะไรนั่นใจปิ่งกระเตะใจ
จอดอกเผามาอาทิตย์ดอกประมุ่ยมาใครก็ได้นั่นแต่ประมาณนั้นตัดเตียนนั่งอาทิตย์ดอกประมุ่ยมาได้เลยยังได้อันนั้นเวียบชอบโดยทับชอบในสายยืนตั้งปีได้เลยมันนั่งไอ้ดำอาบิบาคัดรถลมไทยคือบ้านนี้ถ้าสมได้จังทุ่ยขยมนกเมียนกระรุมอย่างนี้เชี่ยสมได้ตั้งปีชนะมาป้อนบัวหน่อยกายสับบูนู่บ้านตะไกท่านในชนะกายสับบูนคืออายุใส่สับปีชนะบ้านตัวทู่กระรุมอย่างนี้สมได้บ้านนี้อาบ้าอายมีเยบ้านท่าเชี่ยสมได้ได้เมียนกระอันนี้เชี่ยมนุษย์ได้เมียนกระรุมอย่างนี้สมได้ไว้ขึ้นไม่จีดีในขนมประวัติวิ่งไม่หายประตอบมาประทานกรุงมึงนี้เชี่ยสำได้อาแก้มหาสนาบันไดได้จูคนแสนนี่กาปิดไงที่ผมใบคายมีตนาอาคายอุสุเพียกลองเตือนนี่ประมาคสัตตรงสอบปริญญาติประปเตียนกรุงมึงนี้แพร่เยอะเกี่ยมกราเกี่ยมนี่เชี่ยสำได้ไอ้สมได้กระเตะประดับประดับยังเทวิจิกากรมรอดได้โกนได้ใส่คลายได้เมียกรมเงี้ยเชี่ยสมได้ในขนมปริชีนาจักรกรรมชื่อระบอยืดอปกุลจมูกประมาสัตเตียงอัตยตาประมาสัตประบรมประกาศก็โดยเชี่ยสมได้ไม่นั้นประมาสัตปัจจุบันได้ประหังสอบปฏิประปรกปริจิตียนในกรมเงี้ยดอกพุ่งพุ่งดอกทุ่งกุ้งยังเข้มแต่ปีนี้ประเดี๋ยวปุ่นนี่ไอ้คือท่าสมท่าบ่าหาสูลหาได้โจแซนได้โจแซนนั่นสูลบ่พวกสลังเงียได้โจนึงไงหาเงียหาเดียดหาตะกันแก่คือตาบอดดักเงียยังดักขนมปุ้งมาเรียนเตยกลายเงียนี้ยังดักสำดักได้โจด้วยพวกไทม์อักแกะนาทีนี้หามันใจงี้นะปนันในขนมสกปรกได้บอกสันตะทางได้จูแซนได้จูแซนนั่นคือหล่อพวกรถมันได้จูมีดได้จูยอดไอ้ยังได้ยังหาได้จูแซนตุ่มน้องนะบอกคือตั้งตุ่มน้องไหายปูนเขี้ยมกัดหายบะโกนโกนอยู่จนสมาชิกกมหายกัดไอ้ยันดากมหายกัดลูกจุ่มเตี้ยแต่กัดหายลูกจุ่มเตี้ยกัดหายไอ้ยันดาไม่ยอมเลิกนะแต่โกนเปล่าแต่โกนใส่คือตาเอาจำแต่กัดตูซาเตอร์ให้ติดลูกจุดเดียวปัญหาเลยลูกจุดเดียวสะดมะสะดมแม่ลองอ้อลิงโกนโกนบอกเองได้จีมาไงนี่หายไงนี่ได้ขยมประกาศนาขยมก็ส่งไปเจ้าท่ายืมบ้านเรียบช่อมปีทีปุตเทปิไซพระพุทธรูปพระอังคจันมีขนาดทมมุ้ยในวัดพระมหาสดสวรรค์กรีบังใดได้วัดนี้บานจับกับนาตั้งปีชนะมาป้อนปะใบร้อยไปสะพรั่งมาเราเป็นนี่คือมีนอายุมาเรามาเพยชนะเพยปะใบชนะให้ก็ได้เป็นนู่คือมีนแตงเวียดขมายมีนแตงเวียดนามมีนต่างเช่นในกลายนั่งหายตามระเบียบในกิจทางศาสนามหายีนนุติยังเรื่องไอ้เลยเมียนในไซซอลในสำนักมอจุ่มนุ้นหายกล้าวระบอบปวดปวดบ่มเพลงบ่มลายหายคือกลายนี้คือตะเชี่ยกลายดาวดาวมาใส่ปิงปวงตะเวงบ้านเชี่ยใส่ปิงปวงในกลายนู้นในหล่ออะไรตะโบอะไรปิงปวงปนตายจับชนำปีชนำปีป่วนหมอกปจิปรัดบ้านแปรนามเครือทื่อตาก่อสร้างในกลายนุ่ลางวิ่งดามใบอ่อคลายเตยจิตีระหาได้เป็นนุ่กาสร้างซองอ้อตะประจมนุ่นบับผมวนเมินใบป้อนปรำร้อยหกสับผมเปิลดอลลาร์สหรัฐอเมริกดอลชั่งน้ำปีป้อนดอกโลกจมเตียวหอบปานในยุรันไรแมนสบอนรวมนั้นสับบรอชุนดอกเตยทิศก็บ้านพุ่ยปรามกุมนัดสนาบอกชมประการนาชมดามใบก่อสร้างในพระพุทธรูปปองแจงมีขนาดทมวยบองในตีนุกหายดาบ้านจำนายตึกพระในขนงกาสร้างสองนี้จมนุ้น
59,600 ดอลลาร์สหรัฐอเมริกาอาจจะตกทานในเชียนในวัตถุรุกดอสำคัญมุ้ยในกาโจรวมจำไหนก่อสร้างขนมกาดิจมร้านขนมวิสัยปุ่นติดจ้ะพร้อมเครื่องในกาดิจมร้านในขนมวิสัยอาณาจักรในขนมอาณาติบุญเราบริรับถัดบัตรย้อนตัวเลยเราใบกาอัมพีกาโจรุ่งได้เข้มกระดาษเข้มบานเจ้าฮัตเล็กคาบตอลสำรับปัจจุบันรัฐสำรับเนี่ยโจรุ่งคือเมียนจงล้วนมาร้อยไซส์สับปมใบเนี่ยแต่งในขนมประเทศหนังในกลายประเทศในกลายประเทศดับบานโจรุ่งขนมกากอสร้างจำแม่จัดพอดกอสร้างในสมรภูมินี่สมรภูมินี่ทั้งไงนี่เชื่อทั้งไงปีศาจโบจียืนก็ยกทั้งไงนี่ดับใบปรุบปีที่นี่แต่มาหรอกน้องกาเธอพุทธิพิเศษในปรางใจเมียนี่หายเข้มกระนาเข้มสมโยอาการนี้ดาวซาขนมระบายการะบอไอดำอภิบาคแคทมันบ้านเลือกไปเชียอัมปีระเบียบเกินกู้ขนาดนูตีตายเชื่อเมียนสุดเพื่อใจใจก็มาดังเมียนสุดเพื่อใจใจปัตย์สุดเพื่อใจใจบ้านแต่เนี่ยมือกันเลือกปัตย์เข้มกระนาเข้มสมยกไปนี่ดับใบประยุทธ์บันเทิงอันปีเปียกป้อนจมูกหนึ่งปัญหาปุพุทธรูปฟังใจมีขนาดทงได้เมียนปัญเนียมท้าพุทธโลกกันเดียดปัญเนียมยางเลยใช่ไหมเมียนในเมียนปัญเนียมท้าพุทธเตลุพุทธเตลุพุทธเตลุกันเดียดพุทธนั่งปลายม้าท้าประพุทธโลกปลายธามนุษย์เนื้อปลายธาเนื้อกาเปียหรือเนื้อไทยระสาอันนั้นคือเมียนในยานหน่อยใช่ไหมคือปุตโลกเกลียดจันเตอันนั้นคือเต้ยปะเจ้าเอาปีคลำซาในปองใจเมียนี่ไอเราเวียบสร้างสองวิ่งคือส่งปะเจ้าจูนถาเยื่อเมียนกาคนกู้ตามกบุญตามคลาดได้โลกตาปฏิจจอุนสรุนนังเนี่ยไอ้กิเตข้างว่าปะทอแต่งหลายได้ขนมน้องไอ้ดำคึมสรุปน้องกาเธอเจียเนี่ยพรอนบาดกอบตอได้ตัวตัวเป็นเชียปีเขี่ยมานาเขี่ยมพ้องก็โดยเชียตัวตัวเป็นเชียปีลูกถึงเตี้ยอปะในโยรามไรแมนระบอนพ้องบ้านผิดกลัวอยู่บอลคณีเตะตึ้งถึงมวยนังกาคุณกูขนาดแต่งหลายพร้อมมันแมนเพื่อดาวใบกรามแต่เพื่อไอ้รู้ราวปีใดดีก็บรรทายไต้เพื่อบ้านไอ้เมียนกบุญขนาดการสร้างสร้างประพุทธรูปนี่เมียนตึกตึงเพลนประวัยประมวยเมตรมวยตักประมวยโบมวยบานเลยประเปิลเมียนในถ้าแฮดไอ้บานเชื่อมันเธอประมวยเมตรแผลตักกระมองด้วยประมวยเมตรหรือก็เติมได้ประมวยเมตรจำใบเธอประมวยเมตรมาตักยังประมวยเมตรมาตักเมียนในถ้าก็สอดบอลบอลบานกาดเมียนดอนเยียตะกาแตงปะเปิลรานเมียนในยังเลยใช่ไหมอันนั้นคือท่านในเย่ปีตัวตึงปะพเนนยังสมรู้ท่านไม่จะจำดำปะมวยแม่มาตัดปะมวยโบกมวยบานดอนปะเปิลคือเมียนในท่าก็สอนพอบนบานกาดดอนเยียตะกาแตงปะเปิลรานนั้นสมกาปุญญ์ยุลยมกระดาษยมมันหนุ่มโลกปราชญ์คนนี้ให้ตกเอาปราชญ์คนเทศนาปราชญ์กระดาษยมโดยจีโยต้จักบานตุลุมตุลีเชียงเอาเขียวกระดาษไปโยหรือมั้งมันหนุ่มโลกผมเปลี่ยนเลยเลยทอมมันเทศนาเลยดอกกับพวกยกปมบุญไม่ปมบุญตักปมบุญไม่ปมบุญตักเสวยให้ได้บ้านที่ยกประมูลไม้ประมูลทักคือจองสำนักแต่ดอลปัญหาบกกลกรุบกรุบเสร็จแต่การเจงปิดตีมาได้โดยชนะก็ซ้อนพอลบอลนี่หนังบ้านซ่องกุ้นจูนดอลเนี่ยมาได้แต่กอดบ้านปัวปัวปัวขนมตีระบายยืนบ้านใส่กระไดท่าประมูลไข่ดอกไงนั่นคือกุ้นจะปูนเนี่ยมาได้
จังเปิลได้มาได้กันไรนั่งอายอาเจหาท่าอุตส่าห์ก็ฟ้าจะพ่นเยื่อตะกาแต่ผมประสบการณ์หรือมาได้กันไรนั่งอาเจกันไรได้ไปที่เทอบอนดามใบหลุมลึกตะดาคุณระบอนเนี้ยน่ามาได้อันนั้นคืออันคืออย่าปีต่ำไรในกาเกิดกู้กันไรนั่งไอ้ลงจุดเดียวมันสมองน่ะซามากันไหลนี่เฮาการจับปลาหัวเยอะปีไงติใบใครมากราปีปอนอ่ะมวยระหุ่นมาแล้วปีนี้ปนแต่การก่อสร้างในปีนี้พี่อัดตอนประจบดีอัดตอนประจบดีกลายเป็นการก่อสร้างอันนี้เฮ้ยก็ส่งประเจี๊ยบพองได้ผ่านเยอะบ้านบ่มเปี้ยปอบป้อนเพลิงดาวดอยปลื้มประดับสามสปีมปูนอาดามบันดาลสามสปีมจะเนี่ยบ่มเปี้ยบานสามสปีมปูดดำไปบ่มพลื้นในตีนุโลกออกญาเฮงลงกับบานทเวพลอยโจลวัดจักเบตองประไว้ผมเปอร์ร้อยแปดสิบปรามัยตึงปรามัยดำไปโจลตะกันตีรามตีรามนุนั่งติงได้ประแถมขนมปาร์เวนวัดจมล้วนห้าสับอ่างนั่งชูชายได้ปังเรียบตีเทียบวัดนั่งเกิดทาบานโจลกายการในเวียอตอนจอบตรำนังเตอตอนจอบตรำนังเตกายการตรำบดอเมียนปีดำใบหนังเธอประต่อติดตีมวยการเรียบจอมขมอพวกนังฉลักบักในเลิกเคลื่อนสลอมทมภายในตีมวยนี้โลกออกญาตรีเพียบเฉียนแนตตัวรอบร้องในแถวิกาต่างๆไอ้น้าออกญาตรีเพียบเนียนมาบาดอัดบานมาเต้กับมันมาอ้ออดบานมาตีคือท้าปันแต่กอดบานไปเจ้าหายท้ากาอันนั้นปุบปนมาจันเต้คือท้าเจเนะรอบร้องเทวิกาขนองกาจมนายตะลื้อกาสามสองฉลักเรียบจอมทมอพวกนั่งฉลักกระบะเนื้อเลื้อขึ้นสลองทองอันนั้นจะน้อยตีมือจมน้อยตีปีกาสร้างซ่องดอมโบสลอมสลอมท่อมดาตามกาศึกษาอ้อตำไลมาพี่ปีเมินจำน้อยตีปีนี่อันนี้ปีเมินปีป้อนไหนก็มาพี่ปีเมินทำร้องมาพี่ปีเมินโลกออกญาเฮงล่องเจเนะแต่ตัวรอบรองสร้างซ่องนะอาบานเนี่ยช่วยช่วยช่วยโอ้ยชอบจ้องชอบดาวไปนะเมียนเตี้ยแต่ไอ้นั่นเธอจะเตี้ยนำเมียนตะวันได้ปากได้จีจวดไอ้อาวีนโยกใส่นู้นตะบุยตะเนี้ยเกี้ยอาบีวานอาดีเนียยาธาตุว่าตะป้าได้มีจีจวดดาป้าได้มีจีจวดเนี่ยได้เวตะเนี้ยมันนี่นะเนี่ยได้ตะตัวกันซูปีรอดเวตะเนี้ยจ้องอมไต่จุดดวงกลัวเราอันเธอไอ้ก็หมานหายที่จงบดไต่ยืนไปจุดใส่เอาให้ลองด้วยมันก็บอกตะลำไอ้เด้นะบ้านนั้นเชื่อบ้านบ่อใส่หรือนั่งได้อะไรก็บ้านพร้อมกรรมสัตว์เอาไปเชื่อบรอดในดับบ้านน้องเฮ้ยแต่คุณบ้านจงมาเธอกรรมสัตว์จูงไปเชื่อบรอดในดับบ้านน้องเฮ้ยจนได้ตะลำไอ้อาไปวัดจะกระสู้ในดับบ้านนั่นนะโจรวมจากไหนเธอใจกาสังคมในขนมดับบ้านนั่นก่อสร้างศาลาวัดเลยไอ้จะดาวมานั่งก็ว่าโอ้ซีจะบุญขึ้นบ้านอีอ่ะนั่งเลยจะไงเมียนกรรมก็ไอ้มือเลิกตึกจัดกรรมก็ทำไมเอาบ้านต่ำเติมเมียนเตี้ยเมียนไอ้เพื่อสอบรุ่งหายก็กรมตั้งใจโดยแหวนไปการลิขิตเย่เพียร์แหวนแหวนในทีนี้แต่เมียนกาโคชกงคือทำแบบไปบุญมาคือเอาเจงปีจะการกระดูกผ่อนปันเมียนาแผงชูดมุ้ยเมียนาแผงชูดมุ้ยคือทำบางลานริบเตอร์เคยกรรมกรดีดาวเคยกรรมกรดีทำมาหน้าเวียดเป็นเจ้าปันได้กรรมกรได้ฉลาดได้ท่าตีในขนมกุลกระซูนั่งเขียงได้สนับเขียงอัดเมียนได้เขียงสนับกุลกระซูนั่งเวียดเมียนตะเกือบของหนังอันนู้นเวียดกัดเอากัดดาวกระซูนั่งเปลี่ยนเคยตะเกือบเมียนเวียดเอารางวัลดีปันตาอันใดสออันนั้นบานดาขมายบอกแผนมันแม่นแผนบอกขมายดินั้นกรรมก็ก้อนเมียนแต่ไม่เลยยืนเนี่ยดักนอนตะเตียนุ
ไอ้เลยเนี่ยดอยซาบันมันเขียมประกาศนาเขียมบ้านเนี่ยเย้ยแต่ดอยปัญหาเลยอ่ะตักจันเต้เขียมกับนาเขียมกับจ้องย่อการนี่ดำใบบ่อสลายแต่ปีเรื่องปัญหากับนาปะดิชนจับชนอดบานเลยจะเรียงตีบูนบานเลยจะเรียงตีบูนไอ้เลยเรียงนักโดยกาวเปียนัดตีบูนได้กับนาปะดิชนเนี่ยกาวสับอักตระได้ครอบตันดอกเชียงปีเพียใบในกระนองสวีคณะป้าในมวยในมวยตายแต่รอกาบอสไรเรียงเรียงลุ่นปันเมียนคณะป้ามวยนู้กอดกลายปีกาบอสไรบอกกอดกอดปรุงบอสไรไว้บ้ามาเลยคณะป้ายืนปันได้บานเครียดกอดมาเนี้ยคอดตอดทาก้มไอ้ยืนบอสด่าบอสยืนบานไอ้ก้มบอสบอกกี้ไอ้การชนะปีปอนปมใบเยอะกรอนแต่ลือท่าจับบานเลยบุญท่าอะไรนายเลยบุญตามกบุญจันยุนถ้าซอยนะดอกยอมกระนาคยอมปอตลอดตะเวนอาซอยนะนึงเวจังจะเรื่องจานนะหายเกาะบ้านสำไรนึงแม่พอลบานโดยผมร้องระหดระดับกรอบระดับเชียงปีเพียใบในครองสบียะแต่มาร้องจันเตะเลยนี่กรอนนะท่ายืงมันจำไปต้องอัพเลขนะนะไอ้นะนะได้อ่านเรื่องเลขนู่นะในโชว์เลขประมาณตัวใบโชว์เลขมวยก็ได้บ่าวเวียมันจอบไปก็ได้แต่มันจอบนึงกว่าไอ้บอชนาตั้งปีเก่าใบเละมาดอลปีปอนแบบใบอะไรประตอระเทียนอันนี้เลขมวยกัดเมียนจำเลขนาตลอดก็เมียนได้ก็เมียนได้ปันได้ลายลึกขนาดเปล่าชวนเมียมาดองโดยจิตนำประมาณโดยเลขมาเผยใบอ่ะปีปอนใบปีปอนเมื่อนานาเมียนนาจ้ำไก่โลตจักยมนึกปนพวกนั้นใส่ตามดานเลยฮะฮะอาเต้ฮะปีปอนใบปีปอนใบยังเล็กดำแบบใบใบพวกการนั่งเมียนซ้ำสับปะบุญรับพระโจรุ่งเฮ้เมียนเปรนามุ้ยสามสิบกว่าบุญกันนะพระโจรุงดอกบอสรักชาติฮีจ่อฮีลายยืนบอสเนคลาบอสจะล้อมต้องเอาปะใส่รึต้องจับปีป้อนใบยังไงไอ้เกี่ยวกับใบไหมปีป้อนใบยังปัจจุบันเราแต่เราเลยเคยยังอ่านเลยนี่การดัดสรุปที่ไรสรุปโดยเนี่ยแต่ตลอดบอสเอาชนะปีป้อนแบบใบปตอบอสรู้นะในตรองท้ากระไรตะได้ในครองสลักชนะนั้นกระไรตะได้คือเลยบุญสัญญาตะได้บัวสัญญานั้นเตปราบายกากุเอาจอมตากระไรกระดาเอากุในอะไรเลยเรียนตีบุญสัญญาเตปราบายกานั้นคือตะเอาอันนั้นบานหมดว่าเขี้ยงกระนาเขี้ยงมอญบ่จองเอาเขี้ยงกระนาเขี้ยงซื่อในยุครามใจต่อที่อาบิวัตต์ที่รับแตงสเปียนนั่งอาสเปียนช่องปีตึงตองตะโกชมาโกชมาตึงตองนั่งกว่านั้นจะโควิดไซอ่ะบอลในยุโรปใจมวยมวยคือวิไอคอกเรียวิไอคอกเรียแต่เข้มกระดาเข้มสังคมหมดหม่อมนะคือแม่บ้านจะได้ทางโดยนักลักคือดาวเตยขาดโอ้เตรียมใจเนี่ยอาใจนั่งเข้มกระดาเข้มลือโซมาย่อได้เนื้อตาใจคนใส่จันยังเราหดตายคนใส่นั่งแต่ชนะเราหดยันจันมาดองจันจันปีดองจันจันไปดองจันแล้วปลายมาถ้าจันมาดองชนะจันปีดองชนะจันไปดองชนะจันบูดดองชนะจันแผ่นดองชนะลูกไอ้เจ้ามึงยังไงลูกไอ้ไงก็เวชนับไหมไอ้ปีมาเจอเนี่ยบานมาแน่ได้ตุกก็ไม่ไหวบอกมาเลยยืงอะไรบูนปันได้บ้านมานะตุ๊บท่ายืงนี่เจ๊แต่ปะยืงบ้านเลยขย่อมมันดังเลยอะไรขย่อมนะขย่อมส่งบ่อสายปิดคางในเลขบูนบ่อยืงวิ่งยืงบ่ายจำท่าเอานะเลขประมาณไอประมาณนี่ตาเลขบูนนักไอ้ขลาขย่อมกันนะขย่อมส่งยกในปุตติจักปั้มยกมอนี่ยัยหายนั่งอาจเมียนพนัยอาณาจักรมวยจุลุทธ์ไทยเบียด
พนายพุทธเจ้าดำนางเอาพุทธปอแต่งบูนประกาอันนั้นตีมุ้ยดำนางเอาพุทธปอแต่งบูนประกาอายุวันนะศกแค่เปล่าอันนั้นคือดำนางเอาพุทธปอแต่งบูนประกาดับเราตีปีดำนางเอาตึกแต่งบูนการไล่เชิงตัวบงขอประนับแผ่นใดอ้อยขอประนับแผ่นใดต่างอ้อยตีใบดำนางอ้อยเทียดอย่างบ้วนเมียนใดตึกเพลิงจอลดำนางต่างอ้อยมันท่ามนุษย์มันท่าสัตว์มันท่าเรียมันท่าสัตว์ให้สัตว์ตั้งปีจะนอนนากระไรกอดบ่อต่างหามก็ดาวเลยได้ก็เตยตึกก็เตยเพลิงเราจะชอบได้อารับบ่อเอาไปเตยจังตะบองตึงอันนั้นตีใบตีบุญดำนางเอาปรุงวิเฮทอดแต่บุญรวมเมียนเมตตาการณามูติตาโอไปค่าโอไปค่าเยอะเธออาจารย์มาร้องให้ไงนะพวกแกเอาไปอ่านโฮลไทยดาวสัวแต่ทำไมอ่านเปียกได้ไหมគេតាមកវត្តឲ្យពាក់អាវហូលដល់សួរណាគេពាក់អាវសាវរីគុំគ្រាមឲ្យពាក់អាវហូលអើចឹងធ្វើអាចារ្យរបស់គេនេះមិនចឹងប្រៃខ្លួនព្រមវិហោតតា9កាយមានមេត្តាករណាមុទិតាឧបេក្ខាចឹងគឺទៅត្រូវហើយខាងប្រៃពុទ្ធចៈហើយព្រមមួយទៀតព្រះព្រមមិនមក4ដំណាងឲ្យប្រព្រំអញ្ចឹងទេតារៀងរាល់ឆ្នាំគេមកប្រោទេវតាគឺតែងតែទេវតាថ្មីម្ដងគេប្រព្រំនឹងនៅចាំនៅនឹងនឹងផ្លាស់តែកូនទេផ្លាស់តែកូនស្រីអង្គនេះអង្គនោះមកទេនៅការពៀតភពផែនដីហ្នឹងអញ្ចឹងប្រព្រំមក4ហ្នឹងខ្ញុំម្ដងខ្ញុំលើកដល់យយផ្នែកខាងពុទ្ធចក្រតចប់តចោបានឡើងនិយាយពីផ្នែកអាណាចក្រម្ដងគឺអាចតាទី6ឥឡូវទី5ខាងផ្នែកពុទ្ធចក្រដល់ទី6តំណាងឲ្យយុទ្ធសាស្ត្រចតុកោណដើម្បីកំណើនការងារសមត្ថភាពនិងប្រសិទ្ធភាពដែលខ្ញុំប្រកាសណាខ្ញុំដឹកនាំកន្លងទៅអាណត្តិទី3យុទ្ធសាស្ត្រចតុកោណដំណាក់កាលទី1អាណត្តិទី4នេះយុទ្ធសាស្ត្រចតុកោណដំណាក់កាលទី2ឥឡូវផ្នែកឯកទេសកំពុងតែសេសេអំពីយុទ្ធសាស្ត្រចតុកោណដំណាក់កាលទី3អាណត្តិខាងមុខគឺផែនការរបស់ខ្ញុំបកណាខ្ញុំអត់តន់ទៅយុទ្ធសាស្ត្របញ្ចកោណទេគឺយុទ្ធសាស្ត្រចតុកោណដំណាក់កាលទី3សម្រួលវាឲ្យជើងតាមទៀតអ្វីដែលត្រូវបានហើយអ្វីដែលត្រូវបន្តអញ្ចឹងទេនៅក្នុងក្របខ័ណ្ឌនៃនយោបាយយុទ្ធសាស្ត្រចាក់ទៅកោតតដាផ្នែកមួយទៀតចាក់ទៅកោតមានន័យថា4ចាក់ទៅចាក់ទៅគឺ4មានអ្នកខ្លះគេថាបញ្ចសិលគឺសិល4វាទៅតែអញ្ចឹងទៅរួចអោប្រហើយបញ្ចសិលកសិល4ណាទៅចេះហើយជាមួយលោកទៅហើយយកទៅចាក់តាមពុជនេះហើយយើងថតសម្លេងបានទៅទៀតណាហើយទៅចាក់ខុសថតហើយអារឹងគឺថានិយាយច្បាស់មិនមែននេះទេហើយព្រួយហើយបើតម្លៃហ្នឹងចាក់ត្រឡប់ទៅវិញអាយាយឆ្លងឆ្លើយបរិយាជនបានស្រាប់ទេអីស្រាប់ព្រោះអាយាយឆ្លងថាទីជេគ្នាអូបាទដឹកឥឡូវក៏រសើរគ្នាមកណាស់ដែរតសើរគ្នាមកណាស់ឥឡូវខ្ញុំកណាខ្ញុំនិយាយដល់មួយទៀតទី7ទីតាំងអំណាចនៅចាក់ទៅមុខភ្នំពេញតែម្ដងណាតលេចាក់ទៅមុខគឺតលេ4មុខអំណាចគឺនៅនឹងភ្នំពេញព្រះបរមរាជវាំងក៏នៅក្នុងសភាក៏នៅក្នុងរាជរដ្ឋាភិបាលក៏នៅក្នុងអំណាចអំណាចរដ្ឋប្រមុខព្រមនៅនឹងទាំងអស់អានឹងនិយាយតាមបែបចឹងទៅមកចំអីមកដល់ហើយលេខ4នឹងទៅទៀតហួយសុំនិយាយមួយទៀតទៅចុះ
อากลายกุยการอำนาจเยอะอาตกโกเมียนเชิงบุญอากาไอโกเมียนเชิงบุญได้บาดไปกาดมือนาเมียมือมือกุยมือเก่ามือเวียดายเมียนเชิงประมาณแก่ไปเชิงบุญนี่อันนั้นกุยการนายกุยในขนมตะเพียก็เมียนเชิงบุญกุยในขนมรัฐทำไปบ้าก็เชิงบุญกุยในตราก็เวียกาไอตกก็สัตย์เชิงบุญเอาไปชาวบ้านใช่หรือบ้างด้วยนะโอเคมกตะบ่อแสใจบ่อแสใจโอ้เปลึงนั่นนี่เปลึงนั่นนู่ม้อยสุดทัดแจ้สุดทัดเจ้าอะไรอันนั้นเรื่องบ่อเกแต่เรื่องบ่อยังใจมาอย่างไอ้นั่นเหมือนยังนะแต่ชนายครูนายสำนายประซ้ำกันเรื่องตั้งปีกันนะอย่างนั้นจับจอมชุ่นมาจอมกันไรนั่นเตี้ยแต่บูนนั่นเปล่าบูนนั่นเปล่าอันนั้นในเมียนกาบอกไรบ้านเฉินเฟินเทียแต่เกี่ยวกระดาษเขียวกระทาถมดำแบบใบยังหมอไม่โป๊ะกระปะโชชมก็ดำแบบใบได้ปัดได้ขนมน้องอ่ะขณะอีกครั้งปกปุตตศาสนาเกิดเมียนบูนบ้านสกัยท่าอายุวันละสกัยไปแล้วนายอาคาภายในนายกาพุทธิจักไอ้บัญญัติดำนางเอาภายในแก่แต่ภายในสกอลพ้องสกอลละเพียพ้องพอสกอลละเพียนั่นคือเมียนเก่าและเชิงตะโบกแก่โดยตะเคียนสกอลละเพียไปในตึกเพลิงจอลนั้นนั่นสกอลละเพียไปมันทำมาท่าสกไม่โยมป่าได้ปุ๋ยเมียนเรื่องจันทร์บ่วิบกอบจุนไอเอาสูรเอาสมาชิกสมาชิกาเอาเนี่ยคอนโทรลคณะปะปิจุนดาบใบบอชนาวสูรบอชนาวเลยตะนาสัญญาตะนาทั้งอดเมียนโดพิตนาตะนาเลยหายกระทำมุกตะนาตะนาจะโยมมุกไอตะนาใบเนี่ยนั่งนั่งก็เฮ้อเฮ้อได้แล้วปนานนั้นนะเลิกนี้เลิกนี้ตรายไอ้ตรายเตี้ยแต่จะเจาะไปเลยล้านนะอาใบเนี่ยนะจะเอาลุยเชื่อากระดาษโคจิงกิอ๋อดอบเรียนนี่เลยมันเอ้ยมันบานมันเอ้ยกัดแปะไข่เนี่ยไอ้คือเมียนแปะไข่กัดแปะไข่เช่นปีรัตนาเกียร์ปะดาวปอนไอ้บ้าแปะไข่โดยเฉพาะไอ้ในเมียนกองในตะลีกี้โดยเฉพาะกัดยอโดยมวยต้องกระไดจังเกี่ยมถ้ามันบ้องเอ้มันบ้องกัดโยบีนี่กัดโยบีรัตนาเกียตุลาการเกียบเชียเตยจันกัดโยตาอ๋อครบไอ้ดอกเลียนน้ำเพียงประจุนตาอ้อยก็มากระเบียบัดเตยนี่อันนั้นมาไปประแก้ไอ้มือกบจีเกียบานเดี๋ยวมั้ยกบจีเกียเจ้ามาไปเลื่อนลานมาครบอาใบเนี่ยอาเจ้าลุยเชียถ้ากันยอกันเพียงกันอาจ้อจิตเมงไปกู้ตะเจวันได้ดอยตะบองเชียร์ซีบอกไอ้ตะเบิร์ดด้วยฉนั้นนั่งอะไรไงนั่งก็ไงคู่ของนั้นบอกไอ้ตะเบิร์ดไปสับกุดนะวันนั้นอาใบหน้าเจ้าลุยเจี๊ยดอากาดาโคจิเกะปัวอากาดาเธอในยุครันไรมาเอาเวทพลังเอาไว้มันเอาเวทบัญชีนี่เอาไว้อันนั้นก็บ้านนี่สมโตนะอันนั้นคือท้ายจะบับตะล้อไปเตยตะมีนไอ้ยืนก็มันเอาปะปออะไรจะบุญนานาได้ไอ้เลยตอนเมียนสมบูรณ์ปอยเข้ามาหน้าเข้ามีนเรื่องเมียนปัญหาปัดได้เข้ามาหน้าเข้ามันตอนเลือกปัญหาน้อยโยมเอาดีที่ทั้งไงนี่เมียนสมบูรณ์ปอยเข้าประกาศหน้าเข้ามาสลายคือเมียนประสังดอบวัดน้องผมบุญคุ้มระบบสลบตึงตรับเอาเข้ามาประกาศหน้าเข้ามาเรื่องคือท้าช่วยดอเสียปัตโต้สัตตปัตโต้ตีมุ้ยวัดไปจะแก้คุ้มเปี่ยมกัสนาบันบาดปัจจัยปตอก่อสร้างอุปทานศาลาตีปีวัดกิริบุพารามคุ้มโอวลูบันบาดปัจจัยปตอสร้างซ่องตะโบศาลาชั้นตีใบวัดจมพูกิริตึบวันคุ้มพบตะงูบันบาดปัจจัยสำหรับบันตอสร้างซ่องศาลาชั้นตีบุญวัดกิริศาลาคุ้มพวกตะงวนบรรบาดปัจจัยบรรทอสานซ้ำแปรไปฮีตีปรำวัดมณีรังไซคุ้มพวกตะงวนบรรบาดปัจจัยบรรทอสานซ้ำกระโบสลาชัน
ตีประมุ่ยวัดสวรรค์รัตนารามคุมระธนาคุมบันบาดปัจจัยประต้อสร้างสร้างสลาชั้นประมุ่ยวัดวิเฮซูคุมระธนาบันบาดปัจจัยประต้อสร้างสร้างแปรวิฮีประใบวัดสวรรค์กิริคุมเปรกบะคุมเปรกเกาะบันบาดปัจจัยมวยจำนวนประต้อเรียบจำกระโรจุ่มวิ่งคืนแปรวิฮีประมุ่ยวัดมณีรัตนารามคุมเปรกเกาะบันบาดปัจจัยปตอก่อสร้างระบบแปรวิฮีตีดอบวัดเมษรารามคุมไปสอใช้บันบาดปัจจัยปตอก่อสร้างสลาชันแล้วได้ทราบวัดจังดอบนี้คือท่าวิจารณ์ได้ปังเฮาก่อนการยันเตกนาประเกณฑ์ใช่จ้ะประเกณฑ์ขนมมาวัดมาวัดนั่งจมนวลดอบเรียนเรียนสมาสมาคณิยโยตปตอตาสั้นหายสมนาไอ้น้าโลโก้นพุทธมนุษย์นักกายมาบุกติดมือไอ้กิจกรบุกปองนายมาได้ไหมนี่จะโกนเปล่าได้มาช่วยในสกติมตรองจะนำมุกไอ้บ้านบาการนะหอดเมียนมาช่วยช่วยบอชนาทไอ้กีตี้ก็ปัจจัยประจูนมวยมาในประจำในสกติมตรองนี่เมียนกาไอ้รอคนมันนั่งเตยดอลเรื่องนั่งดอลย่อมกระนาคย่อมนั่งแต่ยี่อ้อยดำใบเอามาช่วยการนั่งหายมวยเทียนนั่นคือตาหุ่นมาในนี่จะบองก็คือท้าอันนั้นหายดาวช่วยตูเต้หายก่อเบี้ยนในคางเหมือนม้วนคางวงปมคางใส่นู่อันนั้นดาวช่วยคางไปอยู่จุนเมียนกาไอซูเราเตยแต่กีอัดเนี่ยช่วยชั่วบอชนาทนางเรียตีอะไรก่อนไอ้เตยยกเทวิกาในเตยประเกณฑ์ตามวัดนะปัจจัยอะไรเวียนเมียนตายาโกนกับพวกในเปรตแล้วตีบจอมยัดใจอย่างไม่เมียนกรมการนี้ยกเตยประเกณฑ์เตยเตยครูนไอ้บ้านก็เตยเตยครูนไอ้เหมือนบ้านแต่ตัวก็เตยเอาหรือมารอยเลียนดีแล้วบาปวัดนั่งเตยประเกณฑ์นะกำนันเอาปุ๊บอะไรเตยก็เตยพอโกนกับพวงได้เป็ดจากเด็กบ้านปัดปนังสนายจำหัวย้ายจำปะตอเตี้ยไปคนนั้นก่อนบ่ายเชียงอัดดับเลียนเหลียวอยู่เต้เจ้าตะปะตอตำนากระพงแต่เจ็ดอ้อสิมองก็บ้านอ่ะดับเลียนเต้จึงจะมองปะตอที่ได้ปะตอที่โลกโดยยั่วโลกครูนะครูซาซานใส่จำนวนปีสลากรุปสนาสมจำได้ตีมวยสลาปฐมศึกษาเปลี่ยนดงคุมเปลี่ยนดงซาสมอักเกียศึกษาบักคราวประมวยประตูตีปีวัดเชียไลฮุนแซนเปี่ยมก่อสนาคุมเปี่ยมก่อซาสนาสมก่อสร้างระบองปังเฮาอยู่ระบองนะอาตเซนั่งเวตมุกตะเขาเจนสนาสมก่อสร้างระบองปังเฮาอันนั้นบาสันจิกิปราปีเอาเวตรำเตยปีระวักไม่แต่ร้องสนาสมก่อสร้างปังเฮาอยู่ระบองนะเวียนสาขมายเทียมบันเจตแต่กิดดาอัมบันมออานยอมด้วยนะปนานั่นคือเอาไปเตยยังแต่เจ้าพวกอากาศอ่างตักยมเจ้บานกัดตะเซยังปนเจ้ยูยูนั่นคือท่าหอกไหลหดเคยยี่ก่อสร้างบังเฮาระบองกับไว้มาร้อยป้ายสมัยนั่งคลองเพื่อสลาจูนตามสำนาสลาแต่ปีนี้คือโลกออกยาเฮงล่องช่วยสร้างสร้างเดียนะแต่เราให้ถือสมตัวเวียถึงไม่บาบมาวันฉันต้องเวียอัดจอบสนามมวยทิพย์ปัจจัยประรัตมาร้อยแปดสมบูรณ์ครูซาในขนมพุ่งบังกระโจดคุมเปรกเกาะส้มกรุบสนาส้มสำได้ดักสำได้ได้จูนึงสำได้กระเตปเปิดบันเดียดดักสำได้หนึ่งลูกจุ่มเตียวจะรึมั้งตันแน่จุ่มเตียว
ซะไอ้ที่มันต้องธรรมดาประปุ้นเนี่ยแต่เคยงานในจิตอ่านยังคือป่าธรรมดาประปุ้นเขี้ยมจังไอ้เขี้ยมอัดคลายประปุ้นเขี้ยมต่อแล้วฟ้อมองปนแต่จะประปุ้นมันเอาแต่นะคือมันเตื่อมอัดคลายต่อซะเจียวปรัดในบ้านสนาสมช่วยสั่งซ้อมพลอยกราลเบตองงวยแซ่ประวัยปีรอยไม้ตัดตึงปลาไม้ไปภูมิบังแดงตลาดภูมิบังกระโจดสมจูนตามสำนาในพลอยเบตองมาใครเสียไม้ได้เฮ้ยโลกออกยาให้ลองเธอทีนะบ้าตายนะประวัติเธอให้เตอร์เตอร์ช่วยก่อสร้างบ้านบนนะสลองเอ้ยบ้านบนนะเอ้ยថ្ងៃนี้ขมุยขมุยนี่เสร็จโกนโกนบ้านมาโจรูมแต่งอ้อในเวียประมาณปวดดักเมาเวียเต็งเจงเชียอากบูนมุ้ยคือสลักนี่หรือเปล่าต่างอ้อเวียในดับกรมថ្ងៃนี้เมาต่างอ้อปีมดเอาเมาแต่ไม่เกาไม่ฮะไอ้เมาแต่ไม่กรมดิថ្ងៃนี้คือเมากรุบคมกรมแต่งอ้อแต่เมียนตั้งปีในคางแต่ใบไม่มุดตึงตรองตะบงขมุ่มแต่ใบสลบนั่นดิใบสลบเมาแต่งอ้อเอาคนนะโกนโกนคุยคุยแต่บ้านคือกิจการต่างไรหายก็สมปรับเตยไปเชื่อประรัฐฮะในថ្ងៃទី20ខែកក្កដាអាខែមិថុនាខាងមុខនេះគឺពួកខ្ញុំនឹងចាក់ចេញជាបណ្ដោះអាសន្នថាការចាក់ចេញជាបណ្ដោះអាសន្នក៏មកមានការទឹះបញ្ហាទៅនឹងការបោះឆ្នោតយុទ្ធនាការនៃការបោះឆ្នោតបានម្ដងអញ្ចឹងកូនកូនគួយគួយត្រូវត្រឡប់ទៅវិញហើយពេលដែលកូនកូនគួយគួយត្រឡប់ទៅធ្វើការវិញនេះមុនពេលទៅភ្នំពេញឥឡូវថ្ងៃនេះថ្ងៃទី24ថ្ងៃទី20ខែក្រោយនេះគឺកូនកូននឹងត្រឡប់ទៅវិញហើយនៅសល់មិនដល់មួយខែទៀតទេកូនកូនទៅជួយធ្វើកិច្ចការប្រជាពលរដ្ឋនៅទីនោះហើយកន្លែងណាដែលកូនកូនធ្វើមិនតាន់ចប់កូនកូនប្រាប់ពួកគាត់ថាខ្ញុំសូមលាជាបដាសន្តហើយនឹងវិលត្រឡប់មកវិញនៅពេលដែលគណៈបកប្រជាជនជ្រះឆ្នាំនឹងប្រាប់គាត់ត្រង់យ៉ាងរបស់ព្រោះចេះកិច្ចការដែលតកតងនឹងកូនកូនត្រូវធ្វើនេះគឺជាកិច្ចការរបស់រាជរដ្ឋាភិបាលបើសិនជាពុកឬក៏អ៊ំពូនេះមិនមែនជានាយករដ្ឋមន្ត្រីតទៅទៀតហើយគ្រាន់តែជានាយករដ្ឋមន្ត្រីចាំផ្ទះគឺខ្ញុំអត់មានលទ្ធភាពបញ្ជូនពួកយុវជនត្រឡប់ទៅវិញទេនាយករដ្ឋមន្ត្រីថ្មីគេនឹងធ្វើប៉ុន្តែរឿងនេះវាពិបាកកើតណាស់កូនកូនត្រឡប់ច្បាស់ជានឹងត្រឡប់ទៅវិញវាពិបាកនឹងឈ្នះណាស់ឥឡូវវានៅដាច់គ្នាឆ្ងាយពេកប៉ុន្តែមានអ្នកនិយាយមកតាន់បានអីផងនិយាយតែរឿងចាប់ចងនៅតែរឿងនិយាយចាប់ចងហ្នឹងខ្ញុំមើលឯងតាមអរិយនេះចាប់ចងនៅកំពង់ធំគេទៅនិយាយនៅកំពង់ធំគេថាបន្តទៅទៀតនឹងចាប់ទៀតមិនតាន់បានកម្មណៃចាប់គេទៅហើយចុះឥឡូវយ៉ាងម៉េចអញ្ចឹងវាសុខមានរឿងអីនៅកើតឡើងតែខ្ញុំកណ្ដាលខ្ញុំទុកឲ្យគេនិយាយចុះអ្នកឯងនិយាយកាន់តែច្រើនក៏ល្អសម្រាប់យើងដែរនិយាយកាន់តែខុសយើងទទួលផលចំណេញពីអាហ្នឹងឥឡូវចាក់ឲ្យច្រើនទៅយកមកអាថេបអាអីហ្នឹងចាក់ឲ្យផ្អើលពេញតាមភូមិតាមឃុំទៅអាយ៉ៃឆ្លងឆ្លើយហើយយកសម្ដីអេដាមកឹមសុខុនយកមកចាក់មកបើគេថាបូនរបស់គេនៅជាមួយបងមិនកើតផងយកខ្លួនយើងមានជាប់សាច់ឈាមពីកាលទៅនៅឯជាមួយគេអានឹងនិយាយពុតរឿងនយោបាយវាចិត្តបើបងប្អូនគេគេមិនជឿគ្នាគេផងបងប្អូនគេផងតែយើងទៅជឿអ្ហ្មងអាងេងមិញហ្នឹងដល់ត្រៃយកខ្សែហ្នឹងកំសកុនលេងនៅអរិយណែហ្នឹងដល់ត្រៃយកខ្សែនៅមុខកពូលឲ្យគេយកមកចាក់ទៀតរឿងវាចិត្តទុកចិត្តមិនបានលោកអើយលោកហើយខ្ញុំមិនជឿថាប្រជាពលរដ្ឋកម្ពុជាអាចភ្លេចនៅអ្វីដែលខ្លួនបានរួមសុខ
รวมตุกจะบุยกันนะป้าเป็นยนต์ปีบ้านได้อยู่เต้นเนี่ยฉันนำมาพ่อบัวราชตะบุญอาดาบ้านมาเราหรือบ้านการนี่ยังบ้านปนนั่งอ่ะยังบอกบ้องเจ้าเนอะหรือบอกได้ยังไม่ครองใดเตยแต่ดาวหรือบอกสมาลแกสมาลขจรพอในกัมพูชีมีอังกานาโตในกัมพูชีมันไม่อังกานาโตในไออเมริกนั่งผู้อรบดีนาโตในตีนุกิธาอังกาสติสัญญาอัตลักษณ์ที่กันชื่อไอนาโตในนี้กิธาบานใต้ในเยออัตเธออัตเธอเมนในธา no action not talk only อันนั้นอังกฤษยังกิธาขย่มเจียยองระบาดไม่ได้ยินใส่เหมือนย่อมเยปิซาเวียดนามเลยกิธาอายองเวียดนามบ่ขย่มเยอังกฤษกิมันธาอายองอ่ะไม่ได้ผอมไอ้กี่ตะดาวมาบริทธิ์เธอจะวายกี่มาได้ไอ้แต่หน้านาก็เคี่ยวมาเธออายองได้ปัดเตะสมาร์ทเพียบสมาร์ทในเย่ขึ้นในปัดนางปานะไอ้ประเทศเนี่ยจะมาได้อเมริกาได้มาประชุมนั่งเป็นในยุครันไตเจนก็ได้ในยุครันไตเดียก็ได้ในยุครันไตออสเตรเลียก็ได้ญี่ปุ่นก็ได้สกัดประเทศห้องประชุมเนี่ยเอาเย่หน้านาเย่มุนหน้านาเย่เก่าแต่สำหรับประเทศไต้หวันก็โดยคือได้กรมทานให้มหาอำนาจใจก็ได้เขยิมทลอบเธอประเทศอังประชุมอาเซียนนั่นคือทางปีเลิกรุ่ยมาให้หายทลอบเช่นนี้สมองหัวใจกู้อาเซียนอเมริกาอาหรับก็ทลอบเธอประเทศอังประชุมประเทศสมองหัวข้าประชุมใจใจว่าเชิญหน้าตาขนาดอันตรายเชียร์ดูผมจำใบเตยในเตยประชุมบริษัทอายุหลับพิพากษานั้นหายบอชนาเรื่องนี้ก็ส่งไปแจ้งชุดบอชนาพนักชีพกรมขังโกไว้แต่ขังไม่ภูมิขังไม่คุ้มหรือก็ขังจะวายสอบขังบริตามเลยมาบอชนาแต่ละออนไลน์อันนั้นคือเรื่องวุ่นวายปัญหาในที่นี้คือปัญหาบอชนาพนักชีพเข้าแก่หายเข้าหมัดง่ายจะง่ายว่าจะวัดตัวมองคือมันเข้าเคลียร์ปีกาตุ่มและสำนักเปลี่ยนรามไซโนในไงดาวผมใบแค่ไม่น่าชนะมาป้อมบัวราชสัตว์ที่ยังสมปรับเตอร์วิจิปรารบานมาพิปัญญาหนึ่งหายบอชนาจูนกระนักปะจิจุนแบบเมียนยองกระนักยองทื่อในยุโรปได้คือบอชนาเอาครูนเองแต่เมียนยองกระนักยองโยแต่นะบอเตอร์บานเปลยบ่ไอ้ฮอนซาบ่กระปะปิยนไอ้ฮอนซาเดินในโยอะไรบ่บ้านศาลาเรียนบ่บ้านพลอยสนอลบ่บ้านมันที่เป็ดบ่บ้านปลายตึกบ่บ้านใส่ๆจังมาไปโหให้มาได้จังโหมาจังบ่บ้านสันติภาพมันบ้านจะรถลูนนะถ้าเอื้อมสันติยาขชอลกันว่าบ่บ้านหน้าสันติยาการปี98ยอ2008ยอมาไปนั้น800ดอลลาร์การปีจรนูยอมาไปนั้นแล้วเว้ยก็พบเป็นล่างเว้ยอันนั้นการน้องเราหดดอผมไปดึงทลายล่างดอผมไปเหรอดอลล่าปัจจัยนั้นเราไปชิจุนอัดบาสานเอาพอไปชิจุนเหมือนจะช่องบานอ่านอ่านจบเลยนะรอซีโดซาเกได้ย้อนในอ่าเอื้อได้ที่เรียบร้อยอ่าเอื้อเธอวินโยกเลือกเลือกเธอวินโยกปลายตึกเธอวินโยกเอาสลาเรียนมันดีไปเนี่ยเติบเจ็บพอดไปย้อนปิดประกาศได้มันร้องแจ้มเติบบางขาดเองแพ้จ้าถ้าเวียบ้านเต้าเวียอัดบ้านตัวเทียดคลุ้นยืนปัจเจียพอรักได้ตัวเธอกาปิ่งกาได้กิตุกกัดแบกใครดับใบโจนอยู่วัดเนอะในประเทศเราใช้กิเมียพระปันใจพระนั่งเวียตอนได้ยืนบ้านเธอกาเอากระบุนได้กิกัดโจกน้องเบลาสั้นสกุลสกุลสกัดใครเขาเนี่ยเบลาสกัดกาโจนอยู่วัดมันใจริชกาก่อนจะได้กิกัดตุกรู้ย้ายดอกโจนอยู่วัดบ้านกิบางเอามันไม่ไปชี้ชวนธรรมดาเมียแบกให้ที่เมียแบกให้ที่ยังก่อส้มไปเจ้าธรรมดาไปเจ้าเหื่อยืงกันทอกันห้าไงในกรมหายกรมนำขึ้นยายพูดบัวยืงเธอกันพุทธศาสนาหายไงในปิศาโบเชียปองหายเชียมันเมียนเรื่องไงที่เขียวมานาเขียวก่อนไปเจ้าธรรมดาที่หายไงในบ้านนำมาสำหรับลูกยีลูกตาจุดลุ่นปีเลยเนี่ยนำมาเนี่ยมาเนี่ยนั่งคือทางกนัดซ้อมมาดมเทวิกาน้ำมาเมื่อเดียสำหรับลูกเยยุตาให้กรมไก่ฤทธิ์มาลอยเนี้ยน้ำมาแนบมาเนี้ยเทวิกามาเมื่อเดียจูนอยู่จูนกากบาคองการเมื่อเชี่ยมาลอยเนี้ยน้ำมาแนบมาเนี้ยเทวิกามาเมื่อเดียจูนซาซานซาปีป้อนผมบัวร้อยมือไปผมบัวเนี้ยน้ำมาแนบมาเนี้ยสเปอร์ปีบ้าเป็นมาดามเทวิกาปรามก่อนเดีย
จูนลูกครูนักครูใบไร่ผมใบเนี่ยครับมาหน้ามาเนี่ยเทวิกาใบเมินยืจูนสาราประธรรมศึกษาหุ่นในสังตรามคุมปริกาเทวิกาหาสมเมินยืจูนวัดเชียร์ไล่สำนักใดโจหุ่นแซนสังตรามเทวิกามาเรียนยืจูนเหมือนที่เปิดบางไอ้สังตรามเทวิกาปีเรียนยืจูนสาราสังตรามเทวิกามาเรียนยืจูนกรมตอนไตรสมัยเทวิกามาเรียนยืจูนเวระอยู่ชนสมัจจ์ใครกระพงจามดับกรมนั่งมันไตรบุเจกิตดับกรมสรบมาเพยกรมขนองมากรมมากรมเทวิกามาเรียนเรียนหายกลายไปนู่นโกนโกนคุยคุยนั่งมันไตรระบอยเยอะคือท่าเมาเวียนดับกรมหายเกยเหยียบจอมใบอ้อยใบกับจอมอะไรส่งจูนในแม่มากรมแกภายในดูอยู่ชนดังดับกรมคือจูนปรำเลี้ยนนั่งนายมันไตรไปใจกันได้ดับกล้องจูนปรำเลี้ยงสำหรับใบไก่ตอนเปย์ตลอดตัวเว้ยเนี่ยอันนั้นคือท่าตัวผมมาตั้งใจตัวเว้ยไปเจ้าปนัดใบสก๊อตหยิบจอมใบตะกี้อ้อยกล้าปลายังตกอารมณ์ยังเต้นนะบางทีหยิบจอมใบอ้อยหายใบไม่ใบได้นะกระป๋าสก๊อตใจปีนั้นตั้งใบนั้นนั้นบางทีใบวงจังอาแปมเลียนนั่งยังติ้งไอ้ตามลอยเดือดเวียนใจเวียนสำคัญเองลุยเลยของกับตายไอ้ตะเกณฑ์วัดนั่งเมียนประดับตะเกณฑ์นั่งน้องก็คือท่าเมียนตะดอกโกเมียนเทวิกาใจคือท่าสมัยอับอะไรในวัดพระมหาสดสวรรค์กรีบันไดนี่จูนกรงเชียงกรรมก็กรรมการนี้3สปมใบเนี่ย103สปมใบเนี่ยตะปีมื้อเรียลมะนะตะปีมื้อเรียลฮะกรรมกรจูนกอดดอก 50,000 เรียลក្នុងម្នាក់ទៅฮะអើឲ្យដាក់មើលតិចតិចមើលហើយកុំបានមើលអត់ដឹងទេជូនក្រុមភ្លេងពិនពៀតភវិការមលៀនរៀលជូនក្រុមលខោនបស័កសាលាមជ្ឈុំសិក្សាវិចិត្រសិល្បៈរាជធានីភ្នំពេញចំនួន5លានរៀលដែលសម្ដែងរឿងសម្ដែងហើយនៅប្រសាលមិញទៅវាយបុកដែរហ៎ប្រសាលមិញវាយបុកហ៎ប្រសាលមិញវាយបុកយប់នេះសម្ដែងរឿង2រឿងហ៎2រឿងរឿងទី1រឿងសង្ឃសិលជ័យរឿងទី2រឿងព្រះមហាសត្វអាហ្នឹងគឺថាមានរឿងអញ្ចឹងប៉ុន្តែយ៉ាងណាក៏ដោយណាអាណិតកុំឲ្យយកកណីខឹងឲ្យសោះតែយកកណីខឹងតែចេញមកគឺថាប្របាក់ណាស់អាមនុស្សាហើយទៅវាត្រូវការប្រហតយកឲ្យចូលតែភ្នាក់គឺសិតតែចំយកអើហោតែយករហូតណាប៉ុន្តែមិនដឹងថារឿងអីបានជាយកមិនយកមិនយកផងនិយាយវាទៅជាយកស្អីពោលមានរឿងបោះវាមានរឿងបោះវាហើយខ្ញុំកណាខ្ញុំមានប៉ុណ្ណឹងតែខ្ញុំកណាខ្ញុំក៏សូមណែទូលដែរគឺថាខិតខំជំនះនៅបញ្ហាដើម្បីនិយាយយុបមិញនេះគឺថាក្បែរភ្លឺគឺបងថ្លៃបកើតបានទទួលមរណភាពអញ្ចឹងទេបានជាមានបញ្ហានៅក្នុងគ្រួសារឪពុកក៏ថត់នៅក្នុងស្ថានភាពនៃជំងឺហើយចៅប្រុសហ្នឹងក៏ពុកថត់នៅក្នុងទីពេទ្យនៅឡើយចុះទេមានបញ្ហាយ៉ាងដូចនេះបានជាត្រូវខិតខំនិយាយរឿងនោះឲ្យហើយរឿងទុកសោកគឺទុកមកភាកខាងក្រោយនេះគឺមានបញ្ហាតាក់ទិនជាមួយនឹងគាត់បានឈឺយូរហើយហើយប្រឹងប្រែងតស៊ូជំនះនឹងការលំបាកនៃជំងឺនេះក៏យូរណាស់ដែរហើយកូនកូនគួយគួយទាំងឡាយដែលនៅទីនេះប្រយ័ត្នប្រយែងចាត់ចែងបុណ្យឲ្យនៅទីនេះហើយប្រយ័ត្នត្រឡប់ទៅវិញដើម្បីចូលរួមបុណ្យឪពុកមីណែឪពុកធំនោះបងសាថាពុកធំជាបងបកាបងបងអស់ហើយហ៊ុនសាននោះបងបងអស់ហើយប្រពន្ធគេបានស្លាប់ទៅហើយអញ្ចឹងទេគឺថារឿងខ្ញុំកណាខ្ញុំនេះវាឆុងឆ្នាំឆុងអីទៀតពាក់ព័ន្ធនឹងរឿងរបស់នេះប៉ុន្តែឲ្យទៅមិនកូនចៅសាច់ញាតិទាំងឡាយឲ្យបានទៅវិលត្រឡប់ទៅក្នុងពេញវិញឲ្យបានស្រុកបំផុតតាមដែលអាចធ្វើទៅបានដើម្បីចូលរួមជាមួយនឹងពិធីបុណ្យសពនោះហើយចុងក្រោយជាមួយនឹងការប្រកាសធ្វើពុទ្ធាភិសេកដើម្បីដាក់ឲ្យប្រើប្រាស់នៅពុទ្ធរូបព្រះអង្គចាញ់មាសនៅវត្តព្រះមហាសត្វគិរីសវណ្ណគិរី
นั่งสมโพธิได้ปราประวัติเชื่อไรสำได้อาแก่มาสนาบริได้โจหุ่นแซนมวยขนองใบจอนสามสับประตุกช่องประกาศนาช่องส้มประเกินโป้จบบ่อประดิจคนประสามครบประหามชุ่มโป้ให้กระดำลูกเตี้ยอ่อนลงใส่บ่อปนชุ่มลูกเจี๊ยบแต่ก็ส้มประกอบโดยพุทธโป้แต่บูรประกาศอายุวันนักสกแก่ไปแล้วก็ใบเกลี่ยเกลี่ยหลายสกแก่